أعوذ بالله من الشيطان الرجيم. إن الحمد لله والصلاة والسلام على خاتم الأنبياء والمرسلين نبينا محمد وعلى آله وأصحابه أجمعين. އާދެ، السلام عليكم ورحمة الله وبركاته. އާދެ، އަޅުގަނޑުމެން ކުރިއަށް މި ގެންދަނީ މުޚްތަޞަރު ޣާޔަތިއް ސުއޫލް. އާދެ، ނަބީ ޢަލައިހިއްޞަލާތު ވައްސަލާމާ ބެހޭގޮތުން، އެކަލޭފާނަށް ބައެއް ޚާއްޞަ ކަންތައްތަކާ ބެހޭގޮތުން. އާދެ، އެގޮތުން އަޅުގަނޑުމެންނަށް ބަޔާން ކުރެވިފަ ވާނެ އެންމެ ފަހުން، މި އުއްމަތުގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް ބައެއް ޙަރާމް، ޚާއްޞަ ޙަރާމް ކަންތައްތައް. އެގޮތުން ބަޔާން ކުރެވިފަ މިވަނީ، كان يحرم عليه مد العين إلى ما متع به الناس. އާދެ، ދުނިޔޭގެ ޒީނަތްތެރިކަން ދެވިފައިވާ މީހުންނަށް އެކަލޭފާނު ބެއްލެވުން، ނުވަތަ އެއާ އެފަދަ މީހުންނަށް އެކަލޭފާނުގެ ނަޒަރު ހުއްޓި ހުންނެވުން ވަނީ ޙަރާމް ކުރެވިފައި. ޚާއްޞަކޮށް ދުނިޔޭގެ ޒީނަތްތެރިކަމާ، ދުނިޔޭގެ ލައްޒަތުތައް ލިބިފައިވާ މީހުންނަށް އެކަލޭފާނު އެމީހުންގެ މައްޗަށް ބެއްލެވުމާ، އެމީހުންނަށް ޚާއްޞަ ސަމާލުކަމެއް ދެއްވުން. އެކަން މިވަނީ އެކަލޭފާނަށް ކީނެ މަނާކަމެއްގެ ގޮތުގަ ބަޔާން ކުރެވިފައި. އާދެ، ދަލީލަކީ، ولا تمدن عينيك. ކަލޭފާނުގެ ބެލުން އެފަދަ މީހުންނަށް ނުބެއްލެވުމަށް މިވަނީ ބަޔާން ކުރެވިފައި. އާދެ، އެހެންވީމަ އެއީ މިތާ ބަޔާން ކުރެވޭ ޚާއްޞަ ކަމެއް. ހަމަ އެގޮތަށް 12 ވަނަ ކަމެއްގެ ގޮތުގަ މިއަންނަނީ، كان يحرم عليه خائنة الأعين. ޚިޔާނާތްތެރި ބެލުން އެކަލޭފާނަށް މިވަނީ މަނާ ކަމެއްގެ ގޮތުގަ ބަޔާން ކުރެވިފައި. އާދެ، ދެން ކޮބާތޯ ޚިޔާނާތްތެރި ބެލުމުގެ މާނަޔަކީ، މުރާދަކީ؟ ކޮބާތޯ އޭގެ މާނަޔަކީ؟ އެކަލޭފާނަށް މިވަނީ ޚިޔާނާތްތެރި ބެއްލެވުމުން މީހުންނާމެދު ނުބެއްލެވުން އެކަލޭފާނަށް މަނާ ކުރެވިފައި. އާދެ، ޙަދީޘްފުޅުގަ އައިސްފަވޭ، إنه لا ينبغي لنبي أن يكون له خائنة الأعين. ޚިޔާނާތްތެރި ބެލުން ބެއްލެވުން އެއީ އެއްވެސް ނަބިއްޔަކަށް އެކަށީގެންވާ ކަމެއް ނޫނޭ. އެހެންވީމަ ޚިޔާނާތްތެރި ބެލުމުގެ މާނަޔަކީ ކޮބާ؟ އާދެ، އެއީ ބުނެވެއީ، خائنة الأعين تشبيها بالخيانة من حيث إنه يخفي خلاف ما يظهر. ބޭރުފުށުން ފެންނަ ގޮތާ ޚިލާފަށް، އެތެރެފުށުން ފެންނަ ގޮތާ ޚިލާފަށް ބޭރުފުށް ދެއްކެވުމެއް. އެހެންވީމަ ނަބިއްޔަކަށް އޮތްކަމެއް ނޫނޭ އެއީކީ. އާދެ، ދެން މި އަންނަނީ 13 ވަނަ ކަމަކަށް، ދަރަންޏެއް ނަގާފައި މީހެއްގެ މައްޗަށް ނަބީ ޢަލައިހިއްޞަލާތު ވައްސަލާމަށް ނަމާދުފުޅު ކުރެއްވޭނެތޯއޭ؟ ވާގޭ ދަރަންޏެއް ނަގާފަ އެ ދަރަނި އަދާނުކުރާ މީހެއްގެ މައްޗަށް އެއީ ނަބީ އަލައިހިއްސަލާމަށް ޙަރާމް ކަމެއްތޯ އެމީހުންގެ މައްޗަށް ނަމާދު، ކަށި ނަމާދު ކުރެއްވުން؟ އާދެ، މިއާ މެދުގަ މީ ޚިލާފުވެ މައްސަލައެކޭ މީ. والصواب الجزم بجوازه مع الضامن، ثم نسخ التحريم، فكان النبي صلى الله عليه وسلم على من عليه دين ولا ضمان له ويوفيه من عنده، والحديث الصحيح مصرح بذلك. އާދެ، އެހެންވީމަ ޚިލާފުވެ މައްސަލައެއް މީ. އެކަލޭ ދަރަންޏެއް އޮވެއްޖިއްޔާ އެމީހެއްގެ މައްޗަށް ކަށި ނަމާދު ނަބިއްޔާ ޢަލައިހިއްސަލާމަށް ކުރެވޭނެތޯއޭ ނުވަތަ ނޫންތޯއޭ؟ ޞައްޙަ ގޮތަކީ الجواز بجوازه. ވާހަކައަކީ ކަށި ނަމާދުފުޅު ކުރެއްވޭނެ، އެހެން ނަމަވެސް އެހެން މީހަކު ޖެހޭނެ ޖާމިނުވާން. ދެން އެ ނައްޞު ކުރެވިފަ މިވަނީ ثم نسخ التحريم. ދެން އެ ތަޙްރީމްގެ މި ޙަރާމްކަން ކެންސަލް ކުރެވުނު ކަމަށް ވެސް އެބަ ބަޔާން ކުރޭ. އާދެ، އެހެންވީމަ ޚުލާޞާއަކީ މިތާގަ فكان النبي صلى الله عليه وسلم يصلي من عليه دين ولا ضامن له ويوفيه من عنده. އެހެންވީމަ ފުރަތަމަ ކޮޅު އޮތީ އެގޮތަށް ނަމާދުފުޅު ނުކުރެއްވޭ ގޮތަށް. އެހެންނަމަވެސް ފަހުން އެކަމަށް ބެލެހެއްޓުންތެރި ވާނަމަ ކީނެ ނަމާދުފުޅު ކުރެއްވޭ ގޮތަށް މި ބަޔާން ކުރޭ. އާދެ، 14 ވަނައަށް މި ބަޔާން ކުރެވެނީ، وكان يحرم عليه أن يمن ليستكثر. ނަބިއްޔާ ޢަލައިހިއްޞަލާތު ވައްސަލާމް މަނާ ކަމެކޭ، ޙަރާމް ކަމެކޭ އެއީ، މީހަކަށް އެއްޗެއް ދީފަ އެއަށްވުރެ ގިނައިން އޭގެ ބަދަލު ހޯއްދެވުމަށް މަސައްކަތްޕުޅު ކުރެވުން. މީހަކަށް އެއްޗެއް ދޭއިރު މި ދެކެނީ އެއަށްވުރެ ގިނައިން ތިމަންނަ ލިބެން ޖެހޭނެ. އެހެންވީމަ އެއީ ނަބިއްޔާ ޢަލައިހިއްޞަލާތު ވައްސަލާމްގެ ޙައްޤުގަ ޙަރާމް ކަމެކޭ އެކަލޭގެފާނު. އެއްޗެއް ދީފިނަމަ އެއަށްވުރެ އިތުރަށް ބަދަލު ހޯއްދެވުން. އާދެ، ولا تمنن تستكثر. އެހެންވީމަ މީ ބައެއް ޚާއްޞަ ކަންތައްތައް އެކަލޭގެފާނަށް ޙަރާމް ކުރެވިފަ. ދެން މިވަނީ ކައިވެނީގެ ގޮތުން އެކަލޭގެފާނަށް ޙަރާމް ބައެއް ކަންތައްތައް. ފުރަތަމައީ، إمساك من كرهت نكاحه ورغبت عنه. އެކަލޭގެފާނަށް ހިތް ނޭދޭ ކަނބަލެއް ނަމަ، އެކަލޭގެފާނަށް އެކަށީގެން ނުވެ އޭނާ ހިފޭއްޓުން، އޭނާ ކައިވެނި ބައްލަވާގަނެގެން އުޅުއްވުން. މިސާލަކަށް އަނބިކަނބަލެއް ބޭނުންފުޅު ވަނީ ނަބިއްޔާ ޢަލައިހިއްޞަލާތު ވައްސަލާމްގެ އަރިހުން ދުރުހެލި ވަޑައިގަންނަވަން. އެހެން ވެއްޖިއްޔާ ނަބިއްޔާއަށް އޮތްކަމެއް ނޫނޭ އެއީކީ އަންހެނާ ހިފޭއްޓެވުމަކީ. އާދެ، މީގެ ދަލީލަކީ ކޮބާ؟ އަޅުމެންނަށް އެނގޭނެ އަންހެނަކު أن ابنة الجون ކިޔޭ މީހެއް، لما دخلت على رسول الله صلى الله عليه وسلم ގެ އަރިހަށް އެކަމަނާ ވަޑައިގަތޭ، ودنا منها فقالت. ދެން ނަބިއްޔާ ޢަލައިހިއްޞަލާތު ވައްސަލާމް އެކަމަނާ ގާތްވެވަޑައިގެން. ދެން މި ބަޔާންކުރަނީ، أعوذ بالله منك. أعوذ بالله منك، ތިބާގެ ފަރާތުން ﷲ ރައްކާތެރި ކުރައްވާށި. ކީކޭ ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާންކޮށް، لقد عذت بعظيم، الحقي بأهلك. ތި ވަރަށް ބޮޑު ބަހެކޭ ތިބުނީ. ވަރަށް ބޮޑު ބަހެކޭ ތި ބަޔާންކުރަނީ. އެހެންމާ އަވަހަށް ކަމަނާ ދާށޭ އަހުލުވެރިންގެ ކައިރިއަށް. އެމެ ނަބިއްޔަކު އެއްކަމެއް ނޫން، އެކަލޭފާނަށް ހިތްޕުޅު ހަމަޖެހި ވަޑާ ނުގަންނަވާނަމޭ އަންހެނުން ހިފޭއްޓެވުމަކީ. އަޅުމެންނަށް ބޭނުން ހިފޭއްޓޭނެ. ވަރި ނުކުރާނަމޭ ހިފޭއްޓޭނެތާ. މިސާލަކަށް އެ އަންހެނާ ހިތް ނޭދުނަސް އަޅުގަނޑުމެން އޭނާ އުޅެން ބޭނުމޭ އޭނާ އެއްކޮށް ދިޔުމުގެ ފުރުސަތު އޮންނާނެ ދޯ ދެން. އޭގެ މާނައެއް ނޫން އެ އަންހެނާޔަށް ވަރިއަށް ގޮސް ކޯޓަށް ގޮސް އެ ވަރިއަށް ހުށަނޭޅޭނެ. ދެން ބައެއް ބޭނުން ސުވާލު އުފެދޭ ބުނާ މިތާނގަ އަޅުގަނޑު މައިކު ބޭނުން މި ނުކުރަނީ މިތާ މައިކު އެކޯ ވާތީ. އަޑެއް ރަނގަޅަކަށް ސާފެއް ނުވޭ. އެހެންވީމަ އަސްލު މައިކު ބޭނުން މި ނުކުރަނީ. އެހެންމަ އަޑުއަހާލަން އަޑު ނުދާ ބޭފުޅެއް ނަމަ، އަޑުއަހާލަން ބޭނުންފުޅު ނަމަ މިތާ ކައިރިއަށް ވަޑައިގަންނަވަން. އަޑު ނުދާނަމަ. އެހެންވީމަ އެއީ އެ ތަންކޮޅު. އެއަށްފަހު މި އަންނަނީ نكاح الحرية الكتابة حرام عليه. އަހުލު ކިތާބީންނާ ކައިވެނި ބައްލަވާ ގަތުމަކީ ނަބީ ޢަލައިހިއްޞަލާތު ވައްސަލާމަށް ޙަރާމް ކަމެއް. އަޅުގަނޑުމެންނަށް ހުއްދަ ދޯ؟ އަހުލު ކިތާބީން ނަމަ ޢިއްފަތްތެރި އަންހެނެއް ކަމުގަ ވާނަމަ، އެ އަންހެނާ މުސްލިމަކަށް ކައިވެނި ކުރެވޭނެ. ޔަހޫދީއަކަށް ނަޞާރާއަކަށް. އެކަމު ނަބިއްޔާގެ ޙައްޤުގައި އެކަލޭފާނު މައްޗަށް ޙަރާމް ކަމެކޭ. ސަބަބަކީ وأزواجه أمهاتهم. އެކަލޭފާނުގެ އަނބިއަނބިކަނބަލުންނަކީ މާކަނބަލުންނޭ. އެހެންވީމާ، سألت ربي عز وجل ألا أزوج أحدا من أمتي ولا أتزوج إلا كان معي في الجنة. ޙަދީޘްފުޅުގަ ވަނީ ތިމަން ކަލޭގެފާނު ދުޢާ ކުރެއްވީމޭ، ތިމަން ކަލޭގެފާނަށް ކައިވެނި ބައްލަވާ ކޮންމެ ކަނބަލެއްވެސް ސުވަރުގޭގަ ތިމަން ކަލޭގެފާނު އެކުގަ ހުންނަ. ﷲ އިޖާބަ ދެއްވި، فأعطاني. އެހެންވީމާ، އަހުލު ކިތާބީންގެ އެއްވެސް އަންހެން ކަނބަލަކަށް ކިހިނެއްތޯ ސުވަރުގެ ދާނެ އަސްލު؟ މުސްލިމަކަށް ނުވާނެ. ވާނެތޯ؟ ޔަހޫދީއަށް ނަޞާރާ މުސްލިމަކަށް ވާނެތޯ މިހާރު؟ ނުވާނެތޭ. އެހެންމަ އަސްލު ސުވަރުގެކަށް ނުދާނަން. އެހެންމަ އެކަލޭފާނު ވަނީ އެދިލައްވާ ކިހިނެއް ސުވަރުގޭގަ އެ އަންހެން ކަމަނާ އެކަލޭފާނު އެކުގަ ވުމަށް. އެހެންމަ އަހުލު ކިތާބީއެއް ނުދާނެ. އެހެންމަ އެކަލޭ ނަބިއްޔާގެ ޙައްޤުގައި ޙަރާމް ކަމެކޭ އަހުލު ކިތާބީންނަށް ކައިވެނި ބައްލަވާ. في تسري بالأمة الكتابية. لكن الأظهر هنا الحل. ދެން އަޅު އަންހެން އަހުލު ކިތާބީން ބައްލަވަގަނެވޭނެތޯ؟ ޚިލާފު އޮތް މައްސަލައެކޭ މީ، ފާޅުކަން ބޮޑި ހުއްދައެއް. އަޅުކުދިން، ޔަހޫދީންނާ ނަޞާރާންގެ ތެރެއިން އަޅުކުދިން ހުއްދައެއް. އާދެ، އެއަށް ފަހު ކަމެއްގެ ގޮތުގަ މި އިންނަނީ، اختلف أصحابنا في تحريم الأمة المسلمة على وجهين. މުސްލިމު އަޅުން އެކަލޭފާނަށް ހުއްދަތޯއޭ؟ އާދެ، މީ ޚިލާފު އޮތް މައްސަލައެކޭ. މީ ޚިލާފު އޮތް މައްސަލައެކޭ. وأصحها يحرم لأن جوازه مشروط بخوف العنت وهو صلى الله عليه وسلم معصوم ويفقدان طوال الحراء ونكاحه غير مفتقر إلى المهر. ޞައްޙަ ގޮތެއްކަމުގަ މި ބަޔާން ކުރެވެނީ، ޚިލާފު އޮތް މައްސަލައެކޭ މީ، އަޅު އަންހެން ކުދިން އެކަލޭފާނަށް ހުއްދަތޯ ނޫންތޯ؟ އާދެ، ދެން މި އަންނަނީ އެކަލޭފާނަށް ހުއްދަ ކަންތައްތައް. ޚާއްޞަ ހުއްދަ ކަންތައްތައް އެކަލޭފާނުގެ ހައްގުގަ. ފުރަތަމަ ކަމަކީ، معلق بغير النكاح ومعلق بالنكاح. ކައިވެންޏާ ނުގުޅޭ ކަންތައްތަކެއް. ފުރަތަމައީ ރޯދަ. ކައިވެންޏާ ނުގުޅޭ ކަމެއް ރޯދައަކީ. ރޯދަ އެކަލޭފާނު ހައްގުގަ ހުއްދަ ކީއްކުރުން؟ އެއް ރޯދަ އަޅުގަނޑުމެން އެނގޭ ނިމޭނެ މަޣުރިބް ގަޑީގަ. އެކަމަ އެކަލޭފާނަށް ހުއްދަ ދެ ރޯދަ އެއްކޮށްލުން. ވާހަކައަކީ އެއް ރޯދަ ހިފާފަ ރޯދަ ނުވީއްލާ ހުންނާނީ އަނެއް ރޯދަ ހިސާބަށް. އެ އެކަލޭފާނު ހައްގުގަ ޖާއިޒު ކަމެކޭ. އެކަމަ އަޅުގަނޑުމެންނަށް ކީނެ ޖާއިޒު ކަމަކަށް ނުވާނެއްނު. ހަމަ އެގޮތަށް އެކަލޭފާނަށް ޣަނީމާ މުދަލުގެ ތެރެއިން ލިބޭ އަޅުން ބޭނުން އަޅަކު އިޚްތިޔާރު ކުރުން އެއީ ނަބިއްޔާގެ ހައްގުގަ ހުއްދަ ކަމެކޭ. މިހާރު ޣަނީމާ މުދާ މި އައީ ތައިމަ އަޅުން ތިބޭނެތާ. އެމަ ނަބިއްޔާ ބޭނުންފުޅު ނަމަ ބޭނުން އަންހެނަށް އެތަނުން އިޚްތިޔާރު ކުރެވިދާނެ. އެއީ އަޅުމެން އެނގޭނެ އެކަލޭފާނުގެ ހައްގުގަ ޖާއިޒު ކަމެކޭ. އެގޮތުން އެކަލޭފާނު ޞަފިއްޔަތު ބުނު ޙުޔައް އަޅުންގެ އެކަލޭފާނު އިޚްތިޔާރު ކުރެއްވި. އަދި ފަހުން އެކަލޭފާނަށް ކައިވެނި ބައްލަވައިގެން މިނިވަން ކުރެވުމަށްފަހު. އަނެއް ކަމެއްގެ ގޮތުގަ މި ބަޔާން ކުރައްވަނީ އެކަލޭފާނުގެ މުދަލަކީ ވާރުތަ މުދަލެއް ނޫނޭ އެއީކީ. އަޅުގަނޑުމެން މަރުވީމަ އަޅުގަނޑުމެންގެ މުދާ ކިހިނެއް ވާނެ؟ ކިހިނެއް ވާނެ؟ ވާރުތަ ކުރާނެ. އެކަމަ އެކަލޭފާނުގެ މުދާ ކިހިނެއް ވާނެ؟ ވާރުތަ ކުރާނެތަ؟ ވާރުތައެއް ނުކުރާނެ، ޞަދަޤާތެކޭ. އެއްނު. لا نورث ما تركناه صدقة. ޞަދަޤަތުން. ވާރުތައެއް ނުކުރާނެ މުދަލަކީ މީ ޞަދަޤާތެއް، ރަނގަޅު މުދަލެއްގެ ގޮތު، ޞަދަޤާތެއް ގޮތުގަ. އެއްނު. ހަމަ އެގޮތަށް އެކަލޭފާނަށް ޣަނީމާ މުދަލުންނާ ފައިއުގެ މުދަލުން ފަސްބައިކުޅަ އެއްބައި ޚާއްޞަވެގެންވޭ. އެހެމަ ޣަނީމާ މުދަލުގެ ފަސްބައިކުޅަ އެއްބައި ލިބޭ އަދި ހަނގުރާމައިގަ ބައިވެރި ވަޑައިގަންނަވާނަމަ އޭގެ ހަތަރުބައިކޮށް ފަސްބައި ހަނގުރާމަވެރިންނަށް ބަހާ ބައި ވެސް ލިބޭނެ. ދެން ކޮބާ ޣަނީމާ މުދަލާ ފައިއުގެ މުދަލުގެ ތަފާތު؟ ކޮބާ ޣަނީމާ މުދަލާ ފައިއުގެ މުދަލުގެ ތަފާތަކީ؟ ޣަނީމާ މުދަލަކީ ހަނގުރާމަ ކޮށްގެން ލިބޭ މުދާ. ފައިއުގެ މުދަލަކީ ހަނގުރާމަ ނުކޮށް ލިބޭ މުދާ. އެހެމަ ފައިއުގެ މުދާ ޣަނީމާ މުދަލުގެ ފަސްބައިކުޅަ އެއްބައި ޚާއްޞަވާނެ ﷲ އާ ރަސޫލާޔާ ގާތްތިމާގެ މީހުންނަށް، އެ ޤުރުއާނުގަ ބަޔާން ކުރެވިފާ މީހުން. އަދި އޭގެ އިތުރުން އެކަލޭފާނު ހަނގުރާމައިގަ ބައިވެރި ވަޑައިގެންފަ ވާނަމަ އެކަލޭފާނަށް އެއްކަލަ ހަތަރުބައިކުޅަ ފަސްބައި ވެސް ލިބޭނެ. ބައި. އަހުގަ މަސައްކަތް ކުރާ މީހުންނަށް ދެބައި ލިބޭނެ. ފައިމަގުގަ އެއްބައި ލިބޭނެ. އެންމެންނަށް ހަމަހަމައަށް ބަހާލެވޭނެ. ހަމަ އެގޮތަށް އެކަލޭފާނު ޚާއްޞަ ކަމުގެ ތެރެއިން މި އަންނަނީ، އެކަލޭފާނު ބޭނުންފުޅު ވާނަމަ، ޙާޖަތް ޖެހިގެން ވާނަމަ، ކާއެއްޗިއްސާ ބޯއެއްޗި، އެހެން މީހުންގެ ކާއެއްޗިއްސާ ބޯއެއްޗިސް ނެންގެވޭނެ. أن يأخذ الطعام والشراب من مالكها المحتاج إليها إذا احتاج إليها، وإن كان مالكها محتاجا وعليه البذل ويفضي مهجته بمهجته عليه أفضل الصلاة، النبي أولى بالمؤمنين من أنفسهم. لو قصده ظالم وجب على من حضره أن يفضي نفسه دونه صلى الله عليه وسلم. އެކަލޭގެފާނު އެއްކަމެކޭ އެއީ ކާބޯ އެއްޗިސް އެ ޙާޖަތް ޖެހިގެން ވާނަމަ އޭގެ ވެރިމީހުންގެ އަތުން އެ ޙާޖަތުގެ މިންވަރަށް ނެންގެވިދާނެ. ހަމަ އެގޮތަށް ޚާއްޞަ ކަމެއް މި އިންނަނީ، أنه يحب على أمته أن يحبوا أعلى درجات المحبة. އެކަލޭގެފާނަށް އެންމެ ލޯބިކުރުން އެއީ ޚާއްޞަ ކަމެއް. އަޅުގަނޑުމެން ޖެހޭނެ އެންމެ ލޯބިވާ މި އިންސާނަކީ ކާކުކަމުގަ ބަލަން ޖެހޭނެ. އެންމެ ފުރަތަމަ އިންނަނީ ﷲ. އެއަށްފަހު ރަސޫލާ. ބައެއްފަހަރު މި އޮޅޭ އެބަ. ﷲ އެއަށްފަހު ސިޔާސީ ލީޑަރު ސިޔާސަތުދާން މިހާރު. ނޫނީ ﷲ އަށްފަހު މަންމަ ވެސް ސިޔާސަތުދާން، އަނބިމީހާ ސިޔާސަތުދާން މިހާރު. އެހެންނޫންތޯ؟ އެހެންނަމަވެސް މުސްލިމުންގެ ކައިރީގައި އެންމެ އިސްވާނީ ކާކު؟ ﷲ އަށްފަހު ރަސޫލާއޭ. ދެން ކޮބާ ލޯބިވުމަކީ؟ އެއީ މަތިވެރި ކުރުމޭ، އެކަލޭގެފާނު މަތިވެރި ކުރުމާ، އެކަލޭގެފާނުގެ ލޯބި ކުރުމާ ބަސްފުޅުތައް މަތިވެރި އެއްޗެއްގެ ގޮތުގައި. އެހެންނު؟ މީގެ ދަލީލަކީ ކޮބާ؟ لا يؤمن أحدكم حتى يحب لأخيه حتى أكون أحب إليه من أهله وماله وولده ووالده وولده والناس أجمعين. އެއްވެސް މީހެއްގެ އީމާންކަން ފުރިހަމައެއް ނުވާނެ. އޭނާގެ އަހުލުވެރިންނާ، އޭނާގެ މުދަލާ، މަންމަޔާ، ބައްޕަޔާ، ދަރިންނަށްވުރެވެސް ބޮޑަށް، އަދި އެންމެހާ މީހުންނަށްވުރެވެސް ބޮޑަށް އެންމެ ލޯބިވާ ޝަޚްޞިއްޔަތު ފަރާތަކީ ތިމަން ކަލޭގެފާނު ކަމުގަ ވެއްޖައުމަށް ދާންދެން. އާދެ، އެކަލޭގެފާނަށް ޚާއްޞަ ކަމެކޭ ނިދި ކުރެއްވުން ވުޟޫ ނުގެއްލެވުމޭ. އަޅުގަނޑުމެން މިތާ ގަދައިން ނިދާފަ ކިހިނެއް ވާނީ؟ ވުޟޫ ގެއްލޭނެ. ތާޔަށް އިންތާ އިނދެގެން ރަނގަޅަށް ވާނުވާ ނޭނގޭ ވަރަށް ނިދިއްޖެޔާ ވުޟޫ ގެއްލޭނެ ދޯ؟ އެކަމް ނަބިއްޔާ ޢަލައިހިއްޞަލާތު ވައްސަލާމް ޚާއްޞަ ކަމެއް ގޮތުގަ ބަޔާން ކުރެވެނީ، އެކަލޭގެފާނު ނިދި ކުރައްވައިފިނަމަ، އަވަހާރަފުޅު ލައްޕަވައިފިނަމަ ވުޟޫއެއް ނުގެއްލޭނެ. އެއީ ކީއްވެ؟ ކޮންބޭފުޅަކަށް ބުނެދެވޭނެ؟ އެކަލޭގެފާނުގެ ހިތްޕުޅެއް އަވަހާރަފުޅެއް ނުލައްޕަވާނެ. އެހެންނު؟ އެހެންވެ. ކައިވެންޏާ ބެހޭ ޚާއްޞަ ކަންކަން. އެކަލޭގެފާނު ހުއްދައީ ހަތަރު. އަޅުމެން އެނގޭނެ އަޅުގަނޑުމެން ކައިވެނި ކުރަން ބޭނުން އެންމެ ގިނަ ކައިވެނި ކުރަން ކިތައް އަންހެނުންނަށް؟ ކިހާވަރު؟ ހަތަރެއް. އެކަމު ނަބިއްޔާޔަށް ކިތައް އަންހެނުންނަށް ކައިވެނި ބައްލަވާނެ؟ ހަތަރަކަށްވުރެ ގިނައިން ހައެއް. އެކަލޭގެފާނު 11 އަނބިކަނބަލުން އަޅުގަނޑު ހިތުން ތިއްބަވާ. އަވަހާރަވިއިރު ނުވަ އަނބިކަނބަލުން އެކަލޭގެފާނު ހުންނެވި. އެހެންނު؟ ދެވަނަ ކަމެއްގެ ގޮތުގަ ބަޔާންކުރަނީ ހިބައޭ ބުނެއްޖިއްޔާ ކައިވެނި ބައްލަވައިގަނެވޭ. އެކަލޭގެފާނުގެ އަރިހަށް އަންހެނަކު އައިއްސިއްޔާ انعقاد النكاح بلفظ الهبة. وعلى هذا لا يجب المهر بالعقد ولا بالدخول كما هو مقتضى الهبة. މިސާލަކަށް އަންހެނަކު އައިސް މި ބުނަނީ ތިމަންގެ ނަފްސު ހިބަކޮށްދެމޭ ކަލޭގެފާނު. އެ ހިސާބުން ކައިވެނި ކުރެވުނީ. އެތާނގަ ރަނެއް ބޭނުމެއް ނުވާނެ. އެކަލޭގެފާނަށް ވާޖިބެއް ނޫން ރަނެއްވެސް. އެހެންވީމަ ހިބައޭ ބުނެއްޖެ ކަމުގަ ވާނަމަ، އެކަލޭގެފާނަށް އެއޮތީ ކައިވެނި ބައްލަވައިގަނެފަ. ހަމަ އެގޮތަށް އެކަލޭގެފާނަށް ޚާއްޞަ ކަމެއް ވަލީވެރިއެއް ހެކިވެރިއެއް ކައިވެންޏަކު ބޭނުމެއް ނުވާނެ. މިސާލަކަށް ތިބޭފުޅާ ކައިވެނި ކުރަން ގޮއްސިއްޔާ ޖެހޭނެ ވަލީވެރިޔަކާ ހެކިވެރިން ގެންނަން ދޯ؟ ނުޖެހޭނެތޯ؟ އެކަމް އެކަލޭގެފާނަށް ޚާއްޞަ ކަމެއް ވަލީވެރިއެއް ހެކިވެރިއެއް ބޭނުންފުޅުވެ ވަޑައި ނުގަންނަވާނެ. ހަމައެގޮތަށް އެކަލޭގެފާނަށް ޚާއްޞަ ކަމެއް އެއީ، ﷲ ކައިވެނި ކޮށްދެއްވައިފި ނަމަ، ކައިވެނި އެކަލޭގެފާނު ޙައްޤުގަ ޞައްޙަވާނެ. فلما قضى زيد منها وطرا زوجناكها. އެހެންމަ އަޅުމެން އެނގޭނެ ޒައިދުގެފާނު އަޅުގަނޑު ހިތުން ޒައިނަބް ބިންތު ޖަޙްޝް އެއީ ދޫކޮށްލެވުމުން ﷲ އެކަމަނާ ކައިވެނި ކޮށްދެއްވިއޭ ނަބިއްޔާ. އެމެ އެކަލޭގެފާނަށް ޚާއްޞަ ކަންތައްތަކުގެ ތެރެއިން ޚާއްޞަ ކަމެއްގެ ގޮތުގަ މި ބަޔާންކުރީ. އަދި އަޅުގަނޑު ހިތުން މިއަދު މި ހިސާބަށް ކުރުކޮށްލާނަން. هذا والله أعلم. صلى الله على نبينا محمد وعلى آله وصحبه.